วันนึ่งก็จวนกั๋นว่า เฮาตึงสองจะไปแสดงศิลปะตี้ใก้ประตู๋เมืองอุชเชนี คนนึ่งหื้อไปแสดงศิลปะตี้ประตู๋ด้านเหนือ แถมคนนึ่งไปแสดงตี้ประตู๋ด้านใต้ ในพระนครนั้นก็มีแม่ญิงสาวสองคน คนนึ่งเป๋นลูกสาวเศรษฐี แถมคนนึ่งก็เป๋นลูกสาวของปุโรหิต ตึงสองก็ใค่ออกไปเล่นตี้สวนอุทยาน คนนึ่งก็ออกประตู๋เหนือ แถมคนนึ่งก็ออกประตู๋ใต้ กุมารี ก็คือละอ่อนแม่ญิงตึงสองนี่ ไปหันใส่ป้อจายหนุ่ม ซึ่งเป๋นคนจัณฑาล ก่ำลังแสดงศิลปะ เปื้อจะหาเลี้ยงชีวิต แสดงกลพ่อง แสดงมายากลก็อย่างใดเนาะ เป๋นฟ้อนเป๋นลำอะหยังต่างๆ ศิลปะต่างๆ เปื้อจะหื้อคนมาชม แล้วก็ได้ก้าจ้างก้ารางวัล เป๋นน้ำใจ๋เนี่ย แม่ญิงตึงสองคนนี้ก็เลยถามคนเหล่านั้นว่า อันนั้นเป๋นใผ ลุกตี้ไหนมา ได้ฟังว่าเป๋นลูกของคนจัณฑาล ญาติโยมตังหลายต้องเข้าใจ๋ว่า อินเดียสมัยโบราณเปิ้นก็มีก๋านแบ่งจั๊นวรรณะ ปัจจุบันก็ยังมีอยู่ กษัตริย์ พราหมณ์ แพทย์ สูตร อันนี้คือสี่วรรณะ แล้วจัณฑาลนี่เปิ้นบ่นับเข้าสี่วรรณะนี่นะ ก็คือถ้าว่าใผไปแต่งงานข้ามวรรณะ อย่างวรรณะพราหมณ์อี้เนาะ ก็ต้องแต่งงานกับวรรณะพราหมณ์อย่างเดียว กษัตริย์ก็วรรณะกษัตริย์ พราหมณ์ก็พราหมณ์ แพทย์ก็แพทย์ ถ้าพราหมณ์ไปแต่งงานกับสูตร ลูกออกมาเป๋นจัณฑาลอี้นะ ญาติโยม แล้วก็ถ้าเป๋นจัณฑาลแล้วก็เปิ้นก็จะไล่ออกบ้านไปเลย แล้วก็ไปอยู่ในหมู่บ้านคนจัณฑาลปู้นเลย ยะ เป๋นอย่างอี้ อันนี้ก็แม่ญิงตึงสองคนอันเป๋นลูกสาวของเศรษฐี แล้วก็ลูกสาวของปุโรหิตก็ฮู้ว่าหนุ่มเนี่ย ป้อจายหนุ่มเนี่ยเป๋นลูกของคนจัณฑาล ก็กึ๊ดว่า เออ เฮาตังหลายได้หันคนอย่างอี้บ่สมควรตี้จะหัน แล้วก็เอาน้ำมาล้างต๋า ล้างจั้นต๋าว่าเป๋นเสนียดจัญไร เออ โอ้ กิ๋นแหนงได้หัน ความเกลียดกั๋นน่ะ ศรัทธาญาติโยมเนาะ ความจังกั๋น ความบ่ชอบ หันใส่คนจัณฑาลก็กั๋วว่าจะเป๋นจัญไรเสนียดแก่นต๋า เอาน้ำมาล้างหน้าล้างต๋าแล้วก็ปิ๊ก ทำหื้อคนขับรถโขดเนาะ โขดกับแม่ญิงตึงสอง เพราะว่าอดกิ๋นเหล้า ก็นึกว่าจะมาผ่อเปิ้นแสดงสักชั่วโมง ตั๋วเก่าจะได้ไปกิ๋นเหล้า แล้วเขาก็ปากั๋นเฆี่ยนตี๋ปี้น้องตึงสองนั้น หื้อได้ฮับความบอบช้ำย่อยยับ ปี้น้องตึงสองนั้นก็ปิ๊กคืนมาได้สติ ต่างก็คร่ำครวญปรึกษากั๋นว่า เออ เฮาตึงสองจะเยียะจาใดดี ในตี้สุดก็ตกลงจะปกปิดชาติก๋ำเนิด เนื่องจากว่าคราวก่อนนั้น ลูกสาวเศรษฐีกับลูกสาวปุโรหิตมาหันเข้าใส่ แล้วก็พละพลามไปจ๋นเถิงคนขับรถบ่ได้กิ๋นเหล้า ก็มาเฆี่ยนมาตี๋คนจัณฑาลตึงสองคนเนี่ย ก็เลยว่า เอ้า คราวหน้าเฮาจะปกปิดชาติก๋ำเนิด เลยป๋อมแป๋งตั๋วเก่าเป๋นพราหมณ์มานพ ป๋อมแป๋งเป๋นพราหมณ์ เดินทางไปตี้เมืองตักกศิลา ฮ่ำเฮียนศิลปวิทยา ตึงสองปี้น้องก็เฮียนศิลปวิทยาด้วยความขยันขันแข็ง จ๋นจิตตกุมารนี่สำเร็จก๋านศึกษา ส่วนสัมพุทธกุมารยังเฮียนบ่จบเตื้อ อยู่มาวันนึ่ง พราหมณ์จาวบ้านคนนึ่งก็เจิญอาจ๋ารย์ทิสาปโมกข์หื้อมาสวดมนต์ในเวลาเมื่อคืน วันนั้นเอง สัมพุทธกุมารก็เผลออู้เป๋นกำของคนจัณฑาล อู้ว่า ขลุ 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 อี้นะ ฝ่ายจิตตบัณฑิตก็ตั้งสติไว้ ตั้งไปตั้งไปก็เผลอเหมือนกั๋นเนาะ ศรัทธาญาติโยม อู้กำเป๋นภาษาจัณฑาลออกมาว่า นิคละ นิคละ อี้นะ แถมคนนึ่งว่า ขะลุ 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 ใจ้ว่าลุ ลุ ลุ เอ๊ะ กำฮู้เนาะ แถมคนนึ่งว่า นิขะละ นิขะละ มานพตังหลายก็ผ่อหน้ากั๋นว่า เอ๊ะ อันนี้เป๋นภาษาอะหยัง ตึงสองอู้ออกมา จิตตบัณฑิตก็อู้กำเป๋นมงคลอนุโมทนาแล้ว มานพตังหลายก็เลยออกไปตังนอก ปากั๋นวิพากษ์วิจารณ์เถิงกำอู้ของจิตตมานพว่าอู้อะหยัง อู้อันใด เป๋นภาษาอะหยัง อู้กั๋นไปอู้มาก็ฮู้ว่าอันนี้เป๋นภาษาของคนจัณฑาล เมื่อฮู้ว่าเป๋นภาษาคนจัณฑาลก็เลยด่า ขอโต้ษนะโยมเนาะ คนตังหลายก็ด่าจิตตมานพว่า เออ ไอ้ชาติชั่วจัณฑาลสันดานหยาบ อี้นะ หมู่สูเจ้านี่มาหลอกปลอมตั๋วเป๋นพราหมณ์ เสร็จแล้วก็ยับมาเฆี่ยนแหมเนาะ ศรัทธาญาติโยมเอ๋ยเนาะ โอ้ ดูถูกวรรณะกั๋นแต๊ว่า ยับเปิ้นมาเฆี่ยน มีสัตบุรุษผู้นึ่งบอกกับจิตตบัณฑิตตึงสองคนว่า เจ้าจงปากั๋นไปบวชไป ไปบวชตี้ประเทศใดประเทศนึ่งก็ได้ จิตตบัณฑิตก็เจื้อกำของสัตบุรุษ เข้าป่าไปหาฤๅษี ต่อมาบ่เมินบ่นานเต้าใด ก็ต๋ายไป ต๋ายไปก็ไปเกิดในต๊องของแม่กวาง ต่อมาตึงสองก็ปะใส่บ่วงกรรมแถม โดนนายพรานไล่เอาหอกปุ้งต๋ายแถม ไปเกิดเป๋นนกเขา มีนายพรานไปดักเอาเนี่ย ไปดักนกเขา เมื่อเจริญวัยใหญ่มา ก็โดนฆ่าแหม เมื่อต๋ายไปแล้วเนี่ย ศรัทธาญาติโยม จิตตบัณฑิตก็ไปเกิดเป๋นลูกปุโรหิตตี้นครโกสัมพี ส่วนสัมพุทธบัณฑิตนี่ ไปเกิดเป๋นลูกของพระเจ้าอุตตรปัญจราชนะ ศรัทธาญาติโยมต้านตังหลาย เมื่อสองกุมารนี่ได้ระลึกนึกจาติได้ สัมพุทธบัณฑิตราชกุมารก็บ่สามารถจะระลึกจาติได้ในระหว่างนั้น ก็คงจะนึกเฉพาะได้จาติตี้สี่ ก็คือเกิดเป๋นคนจัณฑาล ระลึกจาติจะเป๋นนกเขาก็ จะเป๋นลูกกวางก็ จะเป๋นอะหยังอะ ก็นึกบ่ออกอะ ศรัทธาญาติโยม นึกได้แต่ว่าเกยเป๋นคนจัณฑาล ส่วนจิตตบัณฑิตกุมารก็ระลึกจาติได้ตลอดเลย ตึงสี่จาตินะ ในเวลาอายุได้ 16 ปี๋ จิตตบัณฑิตออกจากบ้านไปสู่ป่าหิมพานต์ ไปบวชเป๋นฤๅษี ได้ฌานอภิญญา ฝ่ายสัมพุทธะ เมื่อพระชนกคือป้อพระบิดาสวรรคตแล้วก็ได้เสวยราชสมบัติแตน แล้วก็ได้ตรัสคาถาด้วยความเบิกบานพระราชหฤทัยในวันเฉลิมฉลองนั้น ฝ่ายจิตตบัณฑิตฤๅษีอยู่ในป่าหิมพานต์ก็พิจารณาว่า เอ๊ะ สัมพุทธบัณฑิตผู้เป๋นน้องบ่าวของเฮาเนี่ย ได้ครองราชสมบัติ ก็ว่าบ่ได้ครอง เมื่อฮู้ว่าได้ครองราชสมบัติแล้วก็เหาะมา โดยฤทธานุภาพมาลงตี้สวนอุทยาน ขณะนั้นก็มีละอ่อนคนนึ่งก่ำลังฮ้องเพลง เพลงพระนิพนธ์ของพญาเจ้าเมือง ก่ำลังเก็บหลัวอยู่ จิตตบัณฑิตก็ฮ้องละอ่อนนั้นมา ละอ่อนนั้นก็ไหว้จิตตบัณฑิตอันเป๋นดาบส แล้วก็ยืนอยู่ตี้หั้น จิตตบัณฑิตดาบสก็อู้กับละอ่อนนั้นว่า ตั้งแต่เจ๊ามา เจ้าก็ฮ้องเพลงบทนี้บทเดียว เก็บหลัวไปตวย ฮ้องเพลงไปตวย บ่ฮู้จักฮ้องเพลงอย่างอื่นพ่องกา ละอ่อนน้อยนี่ก็ตอบว่า ข้าแด่ผู้เจริญ ผมฮู้เพลงนี้ ก็บ่ใจ้ว่าจะเป๋นเพลงเดียว เพลงอื่นก็มี แต่เพลงตี้ผมฮ้องเนี่ย เป๋นเพลงตี้พญาเจ้าเมืองโปรด พญาเจ้าเมืองปอใจ๋ ฉะนั้นผมก็เลยฮ้องเพลงนี้ เปิ้นหื้อฮ้องกั๋นตึงเมือง ดาบสก็ถามต่อไปว่า ถ้ามีใผๆ ฮ้องเพลงนี้ตอบโต้ ตอบโต้เพลงตี้พญาเจ้าเมืองโปรด จะมีพ่องก่อ ละอ่อนน้อยนี่ก็ตอบว่า บ่เกยมีใผฮ้องเพลงแก้เพลงโต้ ดาบสนี่ก็บอกว่า ถ้าอย่างอั้น เมื่อพญาเจ้าเมืองได้ฮ้องเพลงพระราชนิพนธ์เนี่ย เจ้าก็เอากำนี้ เอาเพลงนี้เน่อ ไปฮ้องโต้ตอบเน่อ เสร็จแล้วดาบสก็สอนเพลงขับร้องโต้ตอบ เพลงพระราชนิพนธ์ของพญาเจ้าเมือง ส่งหื้อละอ่อนน้อยคนนี้ไป ละอ่อนคนนี้ก็ไปเข้าเฝ้ากราบทูลพญาเจ้าเมืองว่า ขอพระองค์โปรดฟังบทเพลงนี้ ข้าพระพุทธเจ้าจักขับร้องเพลงถวายทีหลัง พญาเจ้าเมืองว่า ขึ้นจื้อว่ากำ แม้จะเล็กน้อย ตี้จะบ่หื้อผลเป๋นว่าบ่มี เฮาได้หันตั๋วของเฮา จื้อว่าสัมพุทธะ ขึ้นจื้อว่ากำนั้น แม้เล็กน้อย ก็บ่หื้อผลนั้นบ่มี มโนรสของเฮาสำเร็จแล้ว แม้ฉันใด มโนรสแม้จิตของจิตตบัณฑิตพระเชษฐาอ้ายเฮา คงสำเร็จอย่างอั้นหนอ เมื่อพระเจ้าสัมพุทธะได้ขับเพลงคาถาเป๋นบทสอง กุมารก็ขับเพลงถวายตอบไปแถม นะ มโนรสของพระองค์สำเร็จแล้ว แม้ฉันใดขอพระองค์โปรดทราบเถิดว่ามโนรสของจิตตบัณฑิตก็สำเร็จแล้วเหมือนกั๋น พญาเจ้าเมืองได้ฟังกำของละอ่อนน้อยนี้ ก็ตรัสถามว่า เจ้าเอากำกำนี้มาจากไหน ใผเป๋นคนบอกเจ้าเนื้อความบทโต้ตอบความเนี้ย เจ้าก็ขับร้องออกมาได้ดี เฮาบ่มีความสงสัยอะหยังเลย ละอ่อนน้อยนี่ก็ทูลพญาเจ้าเมืองว่า ข้าพระพุทธเจ้าได้ฟังกำนี้จากคนอื่น แล้วก็ฤๅษี พระฤๅษีได้บอกความนี้ บอกเนื้อความนี้แก่ข้าพระพุทธเจ้าข้า พระเจ้าสัมพุทธราชได้ฟังกำอย่างอั้นก็สั่งหื้ออำมาตย์จัดรถจัดขบวนไปหาพระเชษฐาคืออ้ายตี้เป๋นดาบส พระเจ้าสัมพุทธราชเสด็จเข้าไปหาดาบสผู้เป๋นอ้ายก็คือจิตตบัณฑิต ได้ไหว้ได้สาแล้ว โอ้ ก็มีใจ๋จมจื้นยินดีโสมนัส ข้าพเจ้าเป๋นผู้ตี้ได้ลาภดีแล้ว ข้าพเจ้าได้ปบฤๅษีตี้สมบูรณ์ด้วยศีล เป๋นผู้ตี้ชื่นชมยินดี เมื่อพระเจ้าสัมพุทธบัณฑิตทรงทำก๋านปฏิสันถาร ด้วยกำอู้อันหวานอ่อนหวานอย่างอี้แล้ว เมื่อจะทรงแบ่งราชสมบัติถวายเกิ่งนึ่งพระเชษฐา ก็คืออ้าย ก็จะขอแบ่งหื้อ พร้อมกับบอกว่าขออ้ายเนี่ย ไปอยู่ในปราสาทราชวังตวยกั๋น บ่ต้องอยู่ป่า มันตุ๊กข์มันยาก ไปอยู่ตี้หั้นเป๋นตี้น่ารื่นรมย์ แล้วก็จะแป๋งตี้อยู่หื้อเฉพาะพระองค์เอง จะได้ดูแลนะ โปรดเต๊อะ โปรดไปอยู่ตวยน้องเต๊อะ อี้นะ จิตตบัณฑิตอันเป๋นดาบสฟังกำของพระเจ้าสัมพุทธราช อันมีศักดิ์เป๋นน้อง เมื่อจะแสดงธรรมถวาย ถ้ามหาบพิตรบ่สามารถจะละกามจากมนุษย์นี้แล้ว มหาบพิตรจงเริ่มกระตำก๋านพลีกรรม คือก๋านตกแต่งดา ก๋านตานนี่เนาะ แต่ก๋านกระทำอันเป๋นบ่ชอบ ขออย่าได้ทำอันเป๋นอธรรมกรรมบ่ดี ขอหื้อมหาบพิตรเนี่ยบำรุงสมณพราหมณ์ตังหลายด้วยข้าวน้ำผ้าเสนาสนะคีลนปัจจัย มหาบพิตรจะเป๋นผู้ตี้มีกมลจิตอันผ่องใส จะบ่ได้มัวเมาเพลิดเพลินในก๋านคึกคะนอง ด้วยความยินดีในประโยชน์ ประโยชน์ด้วยก๋านแสวงหาทรัพย์ จะมีประโยชน์อะหยัง โดยก๋านตี้จะแสวงหาทรัพย์ภายนอก ตั๋วอาตมาป๊นจากเครื่องผูกรัดแล้ว อาตมาฮู้ชัดแล้วว่าพญามัจจุราชบ่อาจจะมารังควานเฮาในบัดนี้ เมื่อคนถูกพญามัจจุราชครอบงำแล้วยินดีบ่มีประโยชน์ จะมีประโยชน์ด้วยก๋านแสวงหาทรัพย์ ผู้เป๋นใหญ่แก่คนตังหลาย จาติก๋ำเนิดของเฮาบ่สม่ำเสมอกั๋น ก๋ำเนิดแห่งคนจัณฑาลนั้นจัดว่าเลวทรามในระหว่างมนุษย์ เมื่อจาติก่อนเฮาตึงสองได้อยู่ฮ่วมกั๋นในครรภ์มารดา อยู่ในหมู่บ้านจัณฑาลแห่งนางจันทา จันทตาลี เพราะกรรมของเฮาตี้ได้ทำไว้ เฮาตึงสองถึงได้เกิดในวรรณะคนจัณฑาล เมื่อจุติจากอัตภาพนั้นแล้ว ได้ไปเกิดเป๋นลูกกวางตึงสองปี้น้อง อยู่ตี้ฝั่งแม่น้ำเนรัญชรา เมื่อจุติต๋ายจากอัตภาพนั้นแล้ว ก็มาเกิดเป๋นนกเขาตึงสองปี้น้อง อยู่ตี้ฝั่งลำมะทานาที เมื่อจุติจากอัตภาพนั้นแล้ว คราวนี้อาตมาก็มาเป๋นพราหมณ์ ส่วนพระองค์ก็เป๋นกษัตริย์ ชีวิตของสัตว์ตังหลายถูกชรานำไปสู่ความต๋าย อายุของสัตว์ตังหลายเป๋นของน้อย เมื่อนรชนถูกชรานำไปสู่ความต๋าย ย่อมบ่มีผู้ใดต้านทาน ทรงอย่าทำกรรมตังหลายเลย อันมีศีรษะเกือกกั๋วไปด้วยธุลี ฤๅษีจิตตบัณฑิตกล่าวอย่างนี้ พระเจ้าสัมพุทธราชก็ฮู้สึกพระองค์แล้วก็ตรัสว่า เออ กำของพระคุณเจ้าเนี่ยเป๋นกำแต๊ลู ฤๅษีกล่าวไว้ฉันใด กำนี้ก็เป๋นฉันนั้น แต่ว่ากามตังหลายของข้าพเจ้ายังมีอยู่นัก กามเหล่านั้น คนอย่างข้าพเจ้าสละได้ยาก ขอพระคุณเจ้าพร่ำสอนข้าพเจ้าด้วยวิธีนั้นไปเต๊อะ โพธิสัตว์เจ้าก็หื้อโอวาทแก่พญาเจ้าเมืองสัมพุทธราช แล้วก็เหาะขึ้นไปอากาศ ยังละอองธุลีบาทเหนือตกเกล้าพระราชาสัมพุทธราช แล้วก็เหาะไปป่าหิมพานต์ ฝ่ายพญาเจ้าเมืองได้ทอดพระเนตรหันดาบส และลับสายต๋าไปแล้วเกิดความสังเวชสลดใจ๋ ปิ๊กไปเถิงในวังก็ยกราชสมบัติหื้อพระโอรสองค์ใหญ่ สั่งหื้อบรรดาทหารตังหลายเกียมในก๋านเดินทางนะ พลาธิการ คือหมู่เสบียง หมู่สถานตี้ แล้วก็บ่ายหน้าไปป่าหิมพานต์เพียงพระองค์เดียว มหาโพธิสัตว์เจ้า เมื่อฮู้ว่าก๋านเสด็จมาของพญาเจ้าเมือง แวดล้อมด้วยหมู่ฤๅษีเป๋นบริวารต้อนฮับ แล้วก็ทรงผนวชบวชเป๋นฤๅษี สอนกสิณบริกรรม สัมภูตะดาบสบำเพ็ญฌานอภิญญาหื้อเกิดขึ้น ดาบสตึงสองนั้น เมื่อจุติต๋ายจากอัตภาพ ก็ไปสู่พรหมโลกเป๋นเบื้องหน้า จบ ศรัทธาญาติโยม ชาดกเรื่องนี้ได้คติสอนใจ๋ว่าสัตว์โลกย่อมเป๋นไปต๋ามกรรมนะ กรรมย่อมจ๋ำแนกสัตว์หื้อเลวหรือว่าดี กัมมัง สัตเต วิภัชชติ ยะทิทัง หันนัปปณีตายะ ศรัทธาญาติโยมก็จบไปนะ สำหรับชาดกพระเจ้า 500 จาติ เรื่องตี้ 495 วันพูกวันศุกร์ก็มาฟัง 496 แหมกำเนาะ ศรัทธาญาติโยมท่านตังหลาย เดี๋ยวพอเวลาแล้วก็ บ่าเดี่ยวนี้ตี 5 กับ 39 นาที พอดีอยู่ พอดีมีรายจื้อนี่สองสามท่าน ก็บ่นักบ่หลาย ก็จะอ่านหื้อเปิ้นสบายใจ๋เนาะ อนุโมทนากับแม่อุ๊ยบาง ปัญโญนันท์เนาะ บ้านสันเหมือง แม่พระอาวลักษณ์ สามเณรลักษณ์ ปัญโญนันท์ 100 บาท กั๋นทำตุ๊ลุงยองแถม 100 เออ แต่ว่าปะเปิ้นก็ลืม จะได้ปะกั๋นวันตี้ 20 จะเอาหื้อเปิ้น ป้อสะอิ้ง แม่สาคร พลกลาง บ้านหลายแก้ว ทำบุญร่วมหล่อเตียนมา 10 ซองเนาะ แล้วก็มีแม่จันสม แม่จันสม สุวรรณวงศ์ บ้านตุ้งโป่ง บ้านโฮ่ง ฝากป้อสะอิ้งมาได้ฮับแล้ว เก้าซอง แล้วก็ทำบุญตานพระพุทธรูป แล้วก็โต๊ะหมู่ปู๋จา แถม 200 บาท สำหรับโต๊ะหมู่ปู๋จานี่ก็อนุโมทนากับโยมสุมารี ใจตาเนาะ แล้วก็เปิ้นก็พิมพ์จื้อมานี่ว่า มีใผท่านใดหอมพ่องอี้เนาะ ดีกะ จะไปตานพระพุทธรูปเนาะ ศรัทธาญาติโยม พระพุทธรูปนี่ก็จะมีโต๊ะหมู่ปู๋จา แล้วก็มีเจกัน มีบาตรน้ำมนต์ กระถางธูปเชิงเทียนนี่นะ เป๋นพานเงินพานทองอะหยังหมู่นี้นี่ครบหมดละ เดี๋ยวก่อนเน่อ ญาติโยม ไมค์ตั๋วนี้ดังแล้วฟังบ่ม่วนเนาะ เงียบละ เอามือกำก็ดับ ป่อยมือก็ดัง เดี๋ยวก่อนเน่อ เอาละ มันดังเพราะว่า อัน ขออนุญาตกำเดียวก่อนเน่อ ศรัทธาเหยเนาะ เดี๋ยวรอก่อน รอก่อน เอาละ มาละ ได้ถอดสายแล้วก็เสียบแถมไมค์ ก็โต๊ะหมู่นี่ก็ไปตี้บ้านม้านี่ เปิ้นเอา 8,000 8,000 อาตมาก็เลยฮอม ฮอมกับโยมสุมาลีนี่ 1,000 แล้วก็มีพระสงฆ์ตวย ครูบาอาจ๋ารย์ร่วมกั๋น มีท่านพระครูวิภาสวรคุณเนาะ ขออภัย ท่านพระครูวิภาสวรคุณ ร้านกลิ่มใจ นางสายทองนามเทพ แล้วก็มีนางชมพร แสนสมบัติ นางสาวสุพร จงดำรงเกียรติ แล้วก็นางสาวมะลิวัลย์ประสม นางสาวสุมาลีใจตา เป๋นแปดพอดี โอ้ เป๋นแปดพอดี อันนี้โต๊ะหมู่ชุดใหญ่เนาะ โต๊ะหมู่เก้านะ อันนี้ก็จะได้เอาไปตาน ก็มีพานมีหยัง แม่อำมาลา แม่อำมาลา วงแหวน กับลูกหลานครอบครัว พานเงินพานทอง กระถางธูปเชิงเทียน ป้อสะอิงก็ฮับบาตรน้ำมนต์กับเจกันเนาะ แล้วก็มีเสื่อมีสาดมากองนี่แหม คลึบทึบถือ วันนี้ท่านอาจ๋ารย์จิรเดชจะมาขนเอาไป ได้เอาปิกอัพเพิ่มแหมสองกั๋น ใส่พระพุทธรูปกั๋นละนึ่งองค์ ใส่โต๊ะหมู่ ใส่สาด ญาติโยมท่านไหนตี้เอาครัวใส่รถตู้บ่เสี้ยงก็ยังได้เอามาวันนี้เนาะ เอามาวันนี้ บึดบ่ายๆ แลงๆ ท่านอาจ๋ารย์จิรเดชเปิ้นจะมาขนไปแล้วนะ ต้องไปเอาครัวใส่รถ ต้องไป มันได้มัดได้เก๊นเนาะ เอาเต็นท์เอาหยังเข้าคุมเอกอะเนาะ อย่างใดก็เอามาวันนี้ก็มีเนี่ย หมอนก็หยังก็ แต่ว่าถ้าเอาใส่รถตู้ท่านได้ก็เอาใส่รถตู้ไป ก็มีปัญหาหยังเนาะ อันนี้หมดแล้วบ่ จื้อนี่ ป้ออินตา แม่เงา บ้านทรายแตง สันต้นมือ ได้ฮับแล้ว ป้อสะอิง แม่สาคร พลกลาง 100 บาท ป้อหลวงสีมา แม่จันสม ยอดแก้วเฮือน เปิ้นมาแอ่วนี่เนาะ อนุโมทนา แม่พรพันธ์ บุญสม แม่ยุพา ศรีสัตบุตร บ้านแม่คลองก๋าง ร่วมทำบุญมา 200 บาท ได้ฮับแล้ว สาธุอนุโมทนา ต่อไปก็เอาปอนเนาะ เอาปอนเหียก่อน ก็เดี๋ยวเน่อ ก่ำลังจะเอาปอนก็ 103 ดับหาเมาะ เดี๋ยวไปแป๋ง 103 ก่อน ตะกี้ตี้ 103